বিয়ার মাত্র একদিন বাকি রইছে, আর বিয়ার একদিন আগে গিয়া আজকে হবু স্বামীয়ে দেখা করাত আইন বউর লগে, আর দেখা করাত আওয়ার পরে রাত্রে এই বউর লগে তাইন থাকইন এক ঘরর মধ্যে, আর তান সুসম্পর্ক করইন বউর লগে, আর রাইত ফইতে সময় বউরে মারিয়া তাইন পলাতক অইযাইন। এর পরবর্তী কাহিনী শোনার পরে আপনারার শরীলর রুম খাড়া অইযিবো, কারণ লগি একদিন বিয়ার বাকি রইছে, আবার প্রেম কাহিনীর বিয়া, ভালোবাসার বিয়া আছলো, যে লাভ ম্যারেজ বিয়া, এর মধ্যে আবার মারিয়া বউরে ভাগি যাইন হাজব্যান্ডে, ভালোবাসার মাইনষে, এমন একটা ঘটনা, যে ঘটনা শোনার পরে আপনারা অবশ্য তাজ্জুব অইযিবা। আপনারা দেখরা বরাক বার্তা, আমি আছি বাপ্পি। ভিডিওটা কে কই থাকি দেখরা অবশ্যই একটা লাইক করবা, নতুন পেজ অইলে পেজটা ফলো করি দিবা, ভিডিওটা শেয়ার করি দিবা, যাতে হরেক মাইনষে আজকের এমন একটা জটিল ঘটনা শুনতে পারে। ঘটনাটা অইলো গি উত্তরপ্রদেশর ঘটনা, আয়েশা আর পারভেজর যে কাহিনী। আয়েশা আর পারভেজর অনেক দিনকুর আগর পুন্না ভালোবাসা আছলো, আর যে ভালোবাসা আছলো, আয়েশার হাজব্যান্ড নাই, আয়েশা চাইর বাইচ্চার মা আছলা, আর পারভেজর বউ নাই, যে পারভেজর বউ কয়েকদিন আগে মারা গেছইন, আয়েশার জামাই কয়েকদিন আগে মারা গেছইন। আয়েশা হঠাৎ করি একদিন দেখা অয় যে এই উত্তরপ্রদেশর আমরুকা এলাকা কইয়া, যে আমরুকা এলাকাত তারা থাকইন, আর একই এলাকাত 2 কিলোমিটার ডিস্টেন্স থাকইন একজনে আরকজনর লগে, পারভেজে আর আয়েশায়। তে হঠাৎ করি একদিন দেখা অয় আয়েশার আর পারভেজর এক রাস্তার মধ্যে, আর এইখান থাকি একে অইন্যর লগে পরিচয় অওয়ার পরে গিয়া একে অইন্যরে জিকার করইন যে, "তুমার হাজব্যান্ড আছইন নি?" তখন যে আয়েশায় কয়, "আমার হাজব্যান্ড মারা গেছইন।" তখন পারভেজেও কয়, তারও বউ মারা গেছে। এই same to same দেখার পরে তারার একটা বন্ধুত্ব অয়, বন্ধুত্ব থাকি ভালোবাসা অয়, ভালোবাসা থাকি লাস্ট মুহূর্তে গিয়া যে আজকে একটা সম্পর্ক অইযায়। হে যাওয়া আওয়া করে, আয়েশার লগে মিলামিশা করে প্রায় সময়। আয়েশার লগে মিলামিশা করার পরে গিয়া আয়েশায় যে চাইরটা বাইচ্চা আছইন, আর এই চাইরটা বাইচ্চা বড় বড় বাইচ্চা কিছু অইগেছইন, এই চাইরটা বাইচ্চারে তাইন কই দেইন একদিন যে, "পারভেজ কইয়া একজন মাইনষর লগে তুমরারে মিলাইতাম, তুমরার হয়তো পছন্দ অইতে পারে এই জিনিসটা।" পারভেজরে একদিন ইনভাইট করইন ঘরর পরে, পারভেজ যায় মিলামিশা, এদিন তারা গপসপ করইন, গপ করার বাদে এরপরে থাকি পারভেজ প্রায় সময় ঘরর মধ্যে যাওয়া আসা করে, খরচ লইয়া, যে সময় বিপদ আপদর সময় হরেক জিনিসও গিয়া হে হাত বাড়ায়। তখন বাইচ্চাইন্তরও পছন্দ অইযায় যে আজকে পারভেজরে। আর পারভেজরে যখন পছন্দ অইযায়, তখন গিয়া 1 বছর অইযায়, আর 1 বছরর ভিতরে গিয়া এই পারভেজ এই ঘরো প্রায় সময় থাকইন, তান একটা সুসম্পর্ক আছে, প্রায় সময় থাকইন, লিভিং রিলেশনর মতো থাকইন এই ঘরর মধ্যে। তখন গিয়া আয়েশায় গিয়া কয়, "1 বছর অইগেছে, তখন গিয়া আমরা এখন বিয়া করতাম, তুমি যুদি বিয়াত রাজি থাকো, আমি বিয়া করতাম।" পারভেজে তখন গিয়া কয়, কিছু বাহানা দেখায়, টেকা পয়সা নাই, কয়েকদিন পরে বিয়া করমু এই জিনিসটা। আসলে পারভেজর বিয়া করবার ইচ্ছা নাই এই জাগার মধ্যে, কিন্তু হে টাইম পাস করতে থাকে, টাইম পাস করতে থাকে। আজকে আয়েশার লগে তার শরীলর চাহিদা হে মিটার, আয়েশায় বুঝরি না ইখান। আয়েশা এই জিনিসটা লইয়া কয়েকদিন যায়, যাওয়ার পরে গিয়া হঠাৎ একদিন গিয়া আয়েশার ঘরওয়ালারে আয়েশায় কই দেয় যে, "আমি পারভেজরে বিয়া করতাম, একটা ছেলেরে আমি পছন্দ করি।" আয়েশার ঘরওয়ালায় গিয়া এই জিনিসটা যেন ভাবইন যে যদিও কেউ যদি বিয়া করতে চায়, তাইলে তো ভালা কথা, আমরারে মিলাও, আমরা মিলতে চাই তার লগে, হে বিয়া করবো নি এই জিনিসটা। এইটা কিন্তু আয়েশায় কয় পারভেজরে, "আমি আমার ঘরো কই দিছি।" তখন গিয়া পারভেজর মাথাত আরো বাড়ি পড়ে যে আয়েশা সব কিছু কই দিছে তাইর ঘরর মধ্যে। তখন গিয়া পারভেজে একটাও জিনিস চিন্তা করে, আয়েশারে তো হয়তো বিয়া করতে লাগবো, আমার আর টাইম পাস অইতো না এই জিনিসটা, আমি টাইম পাস করতে পারতাম না, এই জিনিসটা তার মাথার মধ্যে আয়। আরো একদিন গিয়া 7 তারিখ, এই জুন মাসর 7 তারিখ গিয়া যখন আয়েশার ঘরো গিয়া পারভেজ আয়, তখন গিয়া আয়েশার বড় ভাই আই যায়, আবার পরে গিয়া দেখা যায় পারভেজরে এই ঘরর মধ্যে। তখন পারভেজর কথা কইন, কওয়ার পরে গিয়া পারভেজে ওই জাগার মধ্যে গিয়া যেন মাত কথা করে, মাত কথা করার পরে গিয়া পারভেজরে তো আগে থাকিউ তারা জানিলাইছইন যে পারভেজর একটা সম্পর্ক আছে আয়েশার লগে, এই জিনিসটা। তখন গিয়া আয়েশার বড় ভাইয়ে কইছইন 7 তারিখ জুনর বুলে এই জাগার মধ্যে বিয়ার ডেট ফিক্স অইযায় 11 তারিখ, 11 তারিখ তুমার বিয়া, আর কিচ্ছু না, ইটা মাত ফাইনাল। এই কথা কইয়া গিয়া পারভেজরে আর আয়েশারে তাইন থইয়া যাইন গি ঘরর মধ্যে। আয়েশার বাবার বাড়িত গিয়া বড় ভাইয়ে গিয়া বিয়ার কথা সবরে শুনাইন, বিয়া অইতো 11 তারিখ, কিন্তু এই জাগার থাকি পারভেজও যায় গিয়া। যাওয়ার পরে গিয়া সব আত্মীয় স্বজন কুটুম খের সব 10 তারিখ আই যাইন, আওয়ার পরে গিয়া 10 তারিখ রাত্রে গিয়া পারভেজও এই জাগার মধ্যে আয়। আওয়ার মধ্যে গিয়া পারভেজও আয়, আওয়ার পরে গিয়া আয়েশায় জিকার করে, "কালকে তো বিয়া, তুমি কিতা লাগি আজকে আইলায়?" বুলে, "না, আমি একটু তুমারে দেখা করবার লাগি আইছি, আমার মনে মানে না আমি বিয়ার তুমার আয়োজন কিছু করি।" তে আয়েশায় কইছে রাত্রে যে আমি কাপড় কিতা লইতাম, শপিং উপিং করইন, রাত্রে রাত্রে এক জাগার ঘরো এক বিছনার মধ্যে তারা দুইজন ফুতইন আর চাইরটা বাইচ্চা ছাতর মধ্যে গিয়া ফুতইন, এই জিনিসটা। তখন রাত্রে আয়েশায় গফসফ করছে, "আমি কালকে লাল শাড়ি ফিন্দিমু, এইরকম ড্রেস করমু, তুমি কিরকম ফিন্দিবা, 11 তারিখ তো বিয়া।" গফসফ করছে। রাত্রে 1টার থাকি 1:30টার ভিতরে গিয়া আয়েশার লগে সম্পর্ক করে, করার পরে আয়েশারে গলার উন্না দি ফেসাইয়া মারিয়া আর এই জাগাত থাকি গিয়া দারো একটা বাটাইল থাকে, বাটাইল দি বেড়াইয়া হে বাগি যায় এই জাগাত থাকি। পরর দিন সকালে 8টার সময় যেন এই চাইরটা বাইচ্চা আছলা ছাতো ঘুমোর, চাইরটা বাইচ্চাতে বড় মেয়ে আয়, আবার পরে মারে ডাকে, আয়েশা নাই, উঠে না। আয়েশার দরজা যখন খুলা হয়, খুলার পরে গিয়া দেখা যায় যে আয়েশা নাই এই দুনিয়াত, আয়েশা এই দুনিয়াত নাই। তখন গিয়া সবরে আত্মীয় স্বজন সব আইন, আবার বাদে কান্দা, চিল্লা চিল্লি, চাইরো মহল খারাপ অইয়া পড়ে। তখন পুলিশরে খবর দেইন, পুলিশরে খবর দেওয়ার বাদে কইন যে আয়েশারে মারিয়া গেছেগি, যে হবু স্বামী যে নতুন বিয়া করতো আছলো, হে মারিয়া বাগি গেছে এই জিনিসটা। তখন গিয়া পুলিশে তদন্ত শুরু করইন যে পারভেজ কই গেছে। পারভেজর গাঁও আছলো 2 কিলোমিটার পাল্লা। পারভেজ এদিন আর পাওয়া যায় না, 10 তারিখ আছলো। 12 তারিখ পুলিশে হঠাৎ করি রাস্তার মধ্যে পারভেজরে পাইন। পারভেজরে পাওয়ার বাদে পাওর মধ্যে গুল্লি করিয়া বাইকো থাকি ফালাইয়া তারে ধরইন। ধরার পরে গিয়া আসল ঘটনা বার অয় যে কিতা লাগি তাই এই যে আজকে আয়েশারে মারছিল হে, এই জিনিসটা। তখন গিয়া পুলিশ প্রশাসনর সামনে কয় গিয়া যে আমি আয়েশারে মারছি অউ কারণে, আয়েশায় আমারে ডর দেখাইছে, যুদি আমি আয়েশারে বিয়া করি না, তা অইলে আয়েশায় আমারে পুলিশ কমপ্লেইন করবো, আমার মান ইজ্জত যাওয়াইবো, এই জিনিসটা। কিন্তু আমি আয়েশার লগে টাইম পাস করাত আছলাম, আয়েশারে আমি বিয়া করতাম না। এই জিনিসটা আছলো তার, যেন তার মনো টাইম পাস করবো, টাইম পাস থাকি বিয়ার সিদ্ধান্ত যাইবোগি হে ভাবছিল না। অউ কারণে এই 10 তারিখ রাত্রে যায়, আর 10 তারিখ রাত্রে যাওয়ার বাদে গুসা উঠে, আর আয়েশারে বিয়া করতো না, হে টাইম পাস করাত আছলো, আর হে মারে, সম্পর্ক করার পরে মারে। এই জিনিসটা আছলো আয়েশার আর এই পারভেজর কাহিনী। কারণ লগে আজকে এই চাইরটা বাইচ্চার কিতা আছলো উপায়, এই চাইরটা বাইচ্চার একমাত্র পইলেও বাবা আছলা না, এরপরে মা, এই ছায়া আছলা, এই গর্দভে আজকে বাবার, যে আজকে বাবা তো অইতে হে পারলো না, আজকে মার ছায়া উঠাই দিলো, আর এই চাইরটা বাইচ্চার জিন্দেগি কিতা করলো, এই জিনিসটা আছলো। আজকে এই মানুষটারে পুলিশে পাওর ঠেং গুল্লি না করিয়া মাথার মধ্যে গুল্লি করলো না, মানে আমি অখান কই, মারিলাইতা আছলো এই জাগার মধ্যে এই মানুষটারে। কারণ লগে এই চাইরটা বাইচ্চার উপায় কিতা? আজকে একটাও জিনিস আজকের এই ভিডিওত বুঝা গেছে যে আজকে বয়স্ক মহিলারা বাইচ্চাইন থইয়া যেন আজকে তুমরা যেন বিয়া করবার ইচ্ছা করে, অইন্য জাগার মধ্যে বিয়া বইলিতা চাও, বিয়া বইতায়, কারণ লগে না বিয়া বইলে তো অইতো না, কারণ লগিয়া বাইচ্চাইন্তর ছায়া উঠাইবে। আজকে এই জিনিসটা দেখার বাদে শিক্ষা অইছে নি যে আজকে পারভেজে বিধবা মেয়েরে পাইয়া কিতা করছে, ইউজ করার বাদে চাইছিল বিয়া করতো না, এরপরেও গিয়া ফাঁসি যায়, ফাঁসার বাদে বিয়া করতো কইয়া মারিলা। এই জিনিসটা আজকে আছলো এই ভিডিওর মাঝে। আপনারা কিতা কইবা যে আজকে যারা যেন বর্তমান অবস্থাত এইরকম হাজব্যান্ড যাবার পরে পরকিয়া করইন বা বিয়া করবার লাগি অইন্যদের লগে চাইন, কিন্তু সময় মারইন, এই জিনিসটা আপনারা কিতা কইবা? অবশ্যই ভিডিওটা লাস্ট পর্যন্ত কেউ দেখিয়া থাকলে আপনার জাগার নাম মেনশন করি যাইবা, বলে, "ভাই, আমি ভিডিওটা লাস্ট পর্যন্ত দেখছি।" এই ভিডিও নিয়া আপনারা কিতা কইবা? আপনারা দেখছইন বরাবর তা আমি আছলাম বাপ্পি। ভালো থাকো, সুস্থ থাকো, দেখা অইবো অন্য কোনো ভিডিওত। আসসালামু আলাইকুম।